낭만 대통령의 문학 토크 시간입니다. 라파리 클레스테 필로만. 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 되어쓰기 우리말 코너, 글 교정 코너, 표현 기법, 명작 감상 코너로 이어집니다. 네, 오늘은 타고르입니다. 타고르는 1861년에 태어나서 1941년에 세상을 떠났습니다. 81세 때 돌아가셨네요. 인도 캘커타에서 태어났습니다. 종교 사상가의 아들로 태어납니다. 아버지 밑에서 인도 교유, 그러니까 고유의 인도 어떤 종교라든가 문학에 대한 소양을 배우게 됩니다. 17살 때 유럽으로 유학을 갑니다. 그러나 얼마 후에 돌아오죠. 그리고 벵골 시단에 진출해서 서정 시인으로 인정을 받습니다. 시집 기탄잘리가 세계적으로 인정받게 되고, 이게 독자들의 많은 사랑을 받게 되죠. 1913년에 동양에서는 처음으로 노벨 문학상을 수상하는 영광을 얻게 됩니다. 전원적이고 명상적인 작품으로 유명하죠. 그의 시 정원사라든가 신월이라든가 또 소설 고라라든가 또 희곡 우체국이라든가 암살의 왕이라든가 또 산문 생의 현실 창조적 유니티 이런 작품들이 독자들의 많은 사랑을 받고 있죠. 동양 최초의 노벨 문학상 수상자 대단하죠. 네, 여러분 타고르를 많이 사랑해 주시기 바랍니다. 네, 눈동냥, 눈동냥. 눈동냥, 예, 귀동냥, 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 눈두덩, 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 밭두덩, 밭두덩, 예, 불두덩, 불두덩, 예, 눈둘곳 모르다, 눈둘곳 모르다, 눈둘곳 없다, 예. 눈 뒤집히다, 뒤집히다. 예. 눈딱뿌리, 눈딱뿌리, 눈딱뿌리. 눈 떠가다, 눈 떠가다. 예. 눈 뜨고 못 볼 일. 예. 자, 오늘의 맞춤법 띄어쓰기 우리말 코너. 눈동냥, 귀동냥, 눈두덩, 눈두덩, 밭두덩, 불두덩. 눈 둘 곳 모르다, 눈 둘 곳 없다, 눈 뒤집히다, 눈 딱뿌리, 눈 떠 띄고 가다, 눈 뜨고 못 볼 일. 네. 오늘의 맞춤법 띄어쓰기 우리말 코너였습니다. 네. 다음 코너는 글 교정 코너입니다. 자, 미풍님의 혼술이요? 혼술. 혼술. 매일 마시다 보니 태양에, 그만 태양에, 태양에, 태양에 그만 취해버렸다. 응? 뭘? 혼술? 혼술이라고? 이건가? 이거? 미풍님, 이거예요? 미풍님, 이거 맞아요? 미풍님, 이거 맞아요?
한술? 미풍님 계신가? 미풍님. 아, 맞다. 아니, 미풍님 안 오셨어요? 이게 맞는가? 혼술, 매일 마시다 보니 태양에 그만 취해버렸다고? 이게 맞은가? 이게 맞아요? 미풍님 안 오셨어요? 미풍님, 이게 맞는 것 같은데? 혼술? 혼술? 혼자 술을 마셨다고? 매일 마시다 보니 태양에 그만 취해버렸다. 이게 맞아요? 맞는 것 같은데? 네, 맞는 것 같아요. 자, 소구름. 소구름. 가장 뜨거운 물 끼얹는 것처럼 아프다는 말. 이제야 보이는 어머니 등 이랬는데, 이거요? 이거? 소구름? 소구름, 소구름 붙이고 가장 뜨거운 물 끼얹는 것처럼 뭐야? 왜? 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 방송이 안 돼요? 왜? 지금 하고 있는데? 아니, 다 방송 들어오셨는데? 방송 안 되냐고 물어보는데요? 여러분, 지금 방송 잘 됩니까? 어떤 문우가 방송이 안 된다고 물어보는데? 여보, 방송 잘 된다, 1번. 방송 안 되고 있다, 2번. 방송 되고 있다, 1번. 방송 되고 있다, 1번. 소구름. 아, 되는데? 송호님이 이제 들어오셨구만. 소구름. 참나. 소구름. 송호님. 방송 되잖아요. 가장 뜨거운 물 끼얹는 것처럼 아프다는 말. 근데 이거 필요 없는 거 아니야? 이거 필요 없이 그냥 아프다는 말. 이제야 보이는 어머니 등이 정도만 할까? 속으로? 응? 이 정도만? 속으로? 미풍. 아프다는 말. 이제야 보이는 어머니 등 괜찮죠? 괜찮은 것 같습니다. 자, 오늘이요. 오늘 교정본. 오늘을 이건가? 이거? 오늘 이거야? 어제는 분명히 잘 잤다. 어제는 분명히 잘 잤다. 분명 어제는 잘 잤다. 그냥 어제는 잘 잤다. 꿈도 꾸었다. 어제는 잠잘 잤다. 꿈도 꾸었다. 한 번도 가보지 못한 곳. 몇십리 길 걸어가다. 걸어가는데도 아무도 보이지 않는 몇십리길 걸어갔다. 아무도 없는 아무도 그냥 걸어갔다. 깜깜한 길을 그래. 깜깜한 길. 잠시 숨 멈추더니 가슴 답답해지는 고통이 왔다. 잠시 숨 멈추더니 가슴 답답해지는 고통이 왔다.
안돼 하면서 이리 안돼 하면서 이리뒤척 저리뒤척 발길질 했다. 예, 했다. 저 멀리 보이는 예쁜 강아지가 달려왔다. 꼬리도 흔들흔들 오다가 다시 멀어졌다. 아침이 밝아와 잠에서 깨어나 눈 비빈다. 분명 금방이라도 올 것 같았던 것들이 사라지고 그 자리에 머물지 않는 아침이 일어난다. 바로 이 시간을 위해 비운 마음으로 기도한다. 이러면 되겠죠? 자, 오늘 자 이거죠. 어제는 참 잘 잤다. 꿈도 꾸었다. 한 번도 가보지 못한 곳 몇십 리 길을 걸어갔다. 깜깜한 길. 가슴 잠시 멈추더니 가슴 답답해지는 고통이 왔다. 안돼 하면서 이리뒤척 저리뒤척 발길질했다. 저 멀리 보이는 예쁜 강아지가 달려왔다. 꼬리도 흔들흔들 오다가 다시 멀어졌다. 아침이 밝아와 잠에서 깨어나 눈 비빈다. 분명 금방이라도 올 것 같았던 것들이 사라지고 그 자리에 머물지 않는 아침이 일어난다. 바로 이 시간을 위해 비운 마음으로 기도한다. 이 사진하고 동반했네요. 자, 영꽃님의 봄이요. 자, 교정문. 속눈썹 깜박깜박 연두빛 오키 세워요. 꽃물 입술로 달콤이 펼치는 안 해도 되죠. 네, 꽃물 입술로 달콤이 흘러요. 꽃물 입술에 달콤이 흘러요. 속눈썹 깜박깜박 연두빛 오킷 세워요. 세우면 꽃물 입술에 달콤이 흘러요. 속눈썹 깜박깜박 연두빛 옥교 세우면 꽃물 입술에 달콤이 연두빛 옥기 꽃물 입술에 달콤이 흘러요. 속눈썹 깜박깜박 연두빛 옥기 세우면 꽃물 입술에 달콤이 흘러요. 봄비 아니야? 봄비 비가 오는데? 봄 비가 오잖아요. 비가 온 것 같은데? 이슬인가? 봄비인가? 봄비 하면 되겠는데 속눈썹 깜박깜박 연두빛 옥기 세워요. 봄비니까 꽃물 입술에 달콤이 흘러요. 봄비가 낫겠는데? 봄비라고 해도 되잖아요. 봄비 예? 봄비 속눈썹 깜박깜박 연두빛 옥기 세워요. 꽃물 입술에 달콤이 흘러요. 가능해요? 봄비라 해도 되겠어요? 괜찮아요? 아니면 제목을 바꿀까요? 사랑처럼?
사랑처럼 해도 되죠. 사랑처럼. 예, 사랑처럼. 연꽃. 속눈썹 깜박깜박, 연돋빛 옷깃 세워요. 꽃물 입술에 달콤이 흘러요. 괜찮죠? 사랑처럼 해도. 예. 사랑처럼 해도 됩니다. 자, 어부요, 어부. 교정본. 휘영청 달빛 질펀이 품고, 그 몸부림, 그 울림, 까칠한 달물이 더듬는다. 휘영청 달빛 질펀이 품고, 그 몸부림, 그 몸부림으로, 어떨까? 그 몸부림으로, 까칠한 달물이 더듬는다. 까칠한 달물이 품는다 하면 어때? 품는다. 애간장 녹아 얽히고 설켜. 애간장 녹아 하지 말고 애간장 얽히고 설켜. 뒤적뒤적 들이우면 별과 하늘은 아픔 지날수록 억새풀처럼 강한 의지로 지질된다. 아, 그냥 지질된다. 별과 하늘은 아픔 지날수록 억새풀처럼 지질된다. 이렇게. 가슴에 꽂힌 불굴의 용기. 철석철석. 가슴에 꽂힌 용기. 가슴에 꽂힌 용기로 철석철석. 간절한 마음으로 그냥 일어선 파도 터질 듯 내일을 꿈꾼다. 태산 뚫을 듯 빼곡이 내려앉은 포말. 저녁 손길에 깊이 깊이 가라앉은 바다의 바다문 연다. 물빛에 젖어 시간 건너온 비린내 예? 고 비린내 고지에 세워져 비린내 물빛에 젖어 시간 건너온 비린내 고지에 세워져 밤하늘 스멀스멀 빈배 누른다. 너울거리는 해초들 갯매꽃 조울 받으며 구름편에 되새긴 햇기 불러들이면 너울거리는 해초들 하나마에 너울거리는 갯매꽃 조울 받으며 구름편에 새긴 햇기 불러들이면 갯매꽃 조울 받으며 구름편에 새겨진 햇기 불러들이면 긴 외로움 비바람 차곡차곡 쌓아 붉게 부서져도 위풍당당 서서 지혜로운 기력 위풍당당 전율 응? 붉게 부서져도 위풍당당 전율로 서 있다 이러면 되지 않을까? 읽어볼까요? 자, 어부입니다. 어부. 연꽃 휘영청 달빛 질펀이 품고 그 몸부림으로 까칠한 달물이 품는다. 애간장 얽히고 설켜 뒤적뒤적 들이우면 별과 하늘은 아픔 지날수록 억새풀처럼 지질된다. 가슴에 꽂힌 용기로 철석철석 간절한 마음으로 일어선 파도 터질 듯 내일을 꿈꾼다. 태산 뚫을 듯 빼곡이 내려앉은 포말. 저녁 손길에 깊이 깊이 가라앉은 바닷문 연다. 물빛에 젖어 시간 건너온 비린내 고지에 세워져 밤하늘 스멀스멀 빈배 누른다. 너울거리는 갯매꽃 조율 받으며 구름편에 되새긴 햇기 불러들이면 긴 외로움 비바람 차곡차곡 쌓아
비바람 차곡차곡 쏴 붉게 부서져도 위풍당당 천율로 서 있다. 됐죠? 네. 네. 제목이 없네요. 제목이 없어요. 이게 뭐죠? 이건가? 이거? 삼단 같은 머릿결 휘날리며 봄바람 새바람 콧노래 부르며 늘어뜨린 저 모습? 이게 뭐지? 이게 갯벌들인가? 벌들? 봄처냐? 봄처냐라 할까? 봄처냐? 봄처냐? 삼단 같은 머리털 휘날리며 봄바람 새바람? 봄바람으로 콧노래 부르고 있다. 응? 부르고 있다. 이렇게 하면 되지 않을까? 삼단 같은 머리결 휘날리며 봄바람으로 콧노래 부르고 있다. 괜찮죠? 응. 요거 봄처녀 베레장 삼단 같은 머리결 휘날리며 봄바람으로 콧노래 부르고 있다. 됐어요? 예, 3단과 같으니까 띄죠. 뭐야? 베레짱님의 베레짱 박덕은 교수님 뭐야, 박덕은 교수님 그래놓고 6행시예요. 박덕은 교수님은 시 작품의 마술사 덕망 있고 유머스런 유머스런 시인 그래야지 은혜로운 선생님 정말 고맙고 정말 고맙습니다. 네. 교수님 안 됐으면 얼마나 후회했을까? 수많은 문우들 찬사 받으며 임의 뒤를 따라 시인 임의 뒤를 따라 시인으로 살아간다 그럴까? 살아간다 이렇게 님의 뒤를 따라 님의 뒤를 따라 수많은 문우들의 찬사 받으며 님의 뒤를 따르는 응? 따르는 시인들과 함께 살아간다 이렇게 될까? 살아간다 이렇게 박덕은 교수님 베레짱 박덕은 교수님은 시 작품의 마술사 무슨 마술사요?
경망 있고 유머스러운 시인. 유머스러운 시인이자 화가 그럴까? 길이를 똑같이 해야 되니까. 은혜로운 선생님 고맙습니다. 정말 고맙습니다. 교수님 안 됐으면 얼마나 후회했을까? 수많은 은우들의 찬사를 받아가며 님의 뒤를 따르는 님의 뒤를 따르는 시인들과 함께 행복하다. 님의 뒤를 따르는 시인들과 함께 행복하다. 이렇게 할까요? 자, 소구름이요. 소구름. 자, 교정문. 이게 뭐지? 소구름? 소구름이 이거예요. 뒤엉킨 물살, 짝이른 슬픔, 버거운 노을길, 진종일 가슴 헤집는 그리움이겠지? 내 사랑? 가슴 헤집는 그리움. 뒤엉킨 물살, 짝이른 슬픔, 버거운 노을길, 진종일 가슴 헤집는 그리움, 진종일 가슴 헤집는 그리움, 이렇게 해도 돼요. 소구름, 어울림, 뒤엉킨 물살, 짝이른 슬픔, 버거운 노을길, 진종일 가슴 헤집는 그리움, 이렇게. 됐죠? 예. 근면 성실이요? 근면 성실이라고? 이게 뭔데? 근면 성실? 이거? 근면 성실이요? 양 옆구리 바람 막아. 큰뜻 품고, 세월 끝자락 움켜쥔 채, 보람 쌓는 인고의 노력. 양 옆구리 바람 막아? 근면 성실? 보람 쌓는 인고의 노력이라고? 세월 끝자락 움켜쥔 채, 큰뜻 품고, 보람 쌓는다. 양 옆구리 바람 막아? 이거는 말이 안 되는데. 큰뜻 품고, 세월 끝자락 움켜쥔 채, 보람 쌓아가고 있다. 근처에 쌓아가고 있다. 보람, 큰뜻 품고, 세월 끝자락 움켜쥔 채, 차근차근 쌓아가고 있다. 근면 성실? 보람일까? 차근차근 쌓아가고 있다. 이렇게 할까? 쌓아가고 있다. 큰뜻 품고, 세월 끝자락 움켜쥔 채, 차근차근 쌓아가고 있다. 이렇게 할까요? 자, 보람, 어울림, 큰뜻 품고, 세월 끝자락 움켜쥔 채, 차근차근 쌓아가고 있다. 이렇게. 됐죠? 네. 꽃은 핀다요. 꽃은 핀다. 느닷없는 청송에 옹성거렸던 창백한 숨. 일순간 후두둑 떨어지고 사방 핏빛으로 물들어도
일순간 후루룩 떨어지고 사방 핏빛으로 물들어도 꽃은 핀다. 이팝나무 꽃잎 휘날리는 거리, 주먹밥 눈물로 씹을 때, 눈물로 주먹밥 씹을 때, 눈물로 주먹밥 씹을 때, 하얗게 번지는 민주화, 꽃은 그렇게 핀다. 그렇게 꽃은 핀다. 민주화, 그렇게 꽃은 핀다. 그렇게 꽃은 핀다. 그렇게 꽃은 핀다. 앞선 걸음 마디마디 쓰러져 버둥대다 짓밟히고 깨져도 납작 엎드린 채 움트는 꽃망울 검은 그림자 서슬퍼렇게 옥죄와도 끝내 멈출 수 없었던 그 순간에도 꽃은 핀다. 흩어져 먼지된 시간 찾을 길 없고 오직 순결한 넋만이 망울동에 누웠지만 가슴 가슴마다 품었던 염원의 씨앗 하나도 호실 없이 사방으로 흐르며 바람 따라 거듭거듭 꽃은 핀다. 바람 따라 거듭거듭 꽃은 핀다. 이러면 되죠. 꽃은 핀다를 통일해야 돼요. 꽃은 핀다. 아리랑. 느닷없는 총성에 옹송거렸던 창백한 숨 일순간 후두둑 떨어지고 사방 핏빛으로 물들어도 꽃은 핀다. 이팝나무 꽃잎 휘날리는 거리 눈물로 주먹밥 씹을 때 하얗게 번지는 민주화 하얗게 번지는 민주화 그렇게 꽃은 핀다. 앞선 걸음 마디마디 쓰러져 포동되다 짓밟히고 깨져도 납작 엎드린 채 움트는 꽃망울 검은 그림자 서슬퍼렇게 옥죄와도 끝내 멈출 수 없었던 그 순간에도 꽃은 핀다. 흩어져 먼지된 시간 찾을 길 없고 오직 순결한 넋만이 망울등에 누웠지만 가슴마다 가슴마다 품었던 염원의 씨앗 하나도 호실 없이 사방으로 퍼지며 바람 따라 거듭거듭 꽃은 핀다. 됐죠? 예. 꽃을 들고 온 봄바람. 예, 그 정도. 세실리아. 섬진강 줄기 따라 하얀 숨결로 다가와 사랑에 밀어 속삭인다. 꽃 터널 이룬 벚꽃. 가까이서 멀리서 예? 차량 행렬 가득하다. 생애 빌탈길에서 태어난 꽃들 새하얀 속살 드러내고 한바구음 피워낸다. 눈빛 가득 향기 나누며 마주보는 입가에 추억 새록새록 밭길 닿는 대로 멀리 꽃바람 맞이한다. 이래 되고. 자, 꽃을 들고 온 봄바람. 세실리아, 섬진강 줄기 따라 하얀 숨결로 다가와 사랑에 밀어 속삭인다. 꽃 터널 이룬 벚꽃, 가까이서 멀리서 차량행렬 가득하다. 생애 빌딸길에서 태어난 꽃들, 새하얀 속살을 드러내고
함박웃음 피워낸다. 눈빛 가득 향기 나누며 마주보는 입가에 추억 새록새록 발길 닿는 대로 멀리멀리 꽃바람 맞이한다. 됐죠? 네. 호수요? 호수? 호수? 호수. 바다에 뜨는 별. 바위 틈 고요의 노래. 사색 접힌 깃에서 하얀 파문 일렁일렁 벽화 속 어느 날에 밀어 고즈넉한 한나절 밀어마저 벽화 속 어느 날에 밀어마저 고즈넉한 한나절 바람에 빗질한 머릿결 물비늘에 조용히 내려앉는다. 세월 언저리 맴도는 젖은 여름 파르르 흔들린다. 흔들리고 열꽃 핀 첫사랑 뺨으로 꽃빛대요 망울망울 터지면 낮은 밑바닥 이끼 낀 시간들은 소스라치게 번져가는 봄날로 낮은 밑바닥 이끼 낀 시간들은 소스라쳐 번져간다 그러면 되지. 번져간다 이렇게 서둘러쳐 번져간다 이렇게 이러면 되잖아요. 자, 호수요. 호수. 바다에 뜨는 별. 바위 틈 고요의 노래. 사색 접힌 깃에서 하얀 파문 일렁일렁. 벽화 속 어느 날에 밀어마저 고즈넉한 한나절. 바람에 빗질한 머릿결. 물 비늘에 조용히 내려앉는다. 세월 언저리 맴도는 젖은 외로움. 파르르 흔들리고 열꽃 핀 첫사랑 꽃빛대어 망울망울 터지면 낮은 밑바닥 이끼 낀 시간들은 소스라쳐 번져간다. 됐죠? 자, 된 것 같습니다. 네. 자, 여러분 채팅창에 또는 게시판에 또 카톡에 보낸 작품 중에 교정하는 작품이 있다. 2번 교정 안 하는 작품이 없이 다 했다. 1번 네. 영권님 소그룹 축시 에 뭐라고 아 뭐야 어디 갔어 에? 올라가 버렸어. 송우님 소그룹 뒷가시 멋집니다. 아리랑님 왜 축시만 보면 오글거릴까요? 죄송합니다. 저도 오글거립니다. 네. 혼자 오글거리는 게 아니라 저도 오글거려요. 네, 세실리아님 소그룹 뒷가시 멋져요. 네, 줄리님 소그룹 뒷가시 감성 시어 좋아요. 네. 네. 네, 영권님 소그룹 뒷가시 멋져요. 베리짱님 아리랑님 축시 그냥 잘 봐주세요. 네. 아리랑님 사실 제 축시 또한 그래요. 아리랑님 뒷가시 멋져요. 네, 영권님 보람 뒷가시 시시 멋져요. 아리랑님 굳이 비안 채택해 동그라미 했는데 우리 탐스러운 무님들 등살에 못 이겨 결국 변경했답니다.
성원님 꽃은 핀다 시시 멋져요. 세실라님 와 꽃은 핀다 518 시시 멋져요. 베레짱님 아리랑님 시심 좋아요. 아리랑님 멋진 교정 감사합니다. 영꽃님 꽃은 핀다 시심 멋져요. 기립박수 착착착 축하드려요. 아 아리랑님 예, 문어님들 격려 감사합니다. 베레짱님 교수님 마술사 맞죠? 무슨 마술사? 마술사까지는 아니고 그냥 조금 다듬어요. 조금 다듬어. 네 조금 다듬을 줄 압니다. 네 뭐 네, 세실리아님, 줄리님, 베레짱님, 아리랑님 격려 고맙습니다. 영권님 접합남 한창이더군요. 시심 멋져요. 줄리님 호수 시심 시적 영상은 멋져요. 세실리아님 호수 시심 이미지 멋져요. 세실리아님 다 했다고요. 송호님 다 했고, 줄리님 다 했고, 아정님 다 했고, 베레짱님 다 했고, 네, 영권님 다 했고, 아리랑 시심 멋져요. 아정님, 교수님 수고 많으셨습니다. 문님들 굿나잇. 네, 오늘은 네, 여기까지 하고요. 그 다음에, 자, 강원도. 예, 강원일보 신춘문예 당선작, 예, 양을 찾아서 구노곤 시인의 작품입니다. 네. 양을 찾아서 마침내 양은 사라졌다. 한 의식을 잃고서 나는 은주발에 담긴 눈이 되고 싶었다. 갈피가 다 바랜 경전 속에 없던 신이 밑창 달아 낮아진 가족신 아래에서 흘렀다. 눈 내리는 게르 듀란에서 그 의식은 치루어졌지. 양 한 마리는 선택되었고 모든 자연의 의식 속에서 가장 무제한 저 걸음걸이. 죽음으로 걸어갈 때 누구라도 하늘을 보고 땅을 볼 것이다. 단도가 양의 숨길을 통과하는 직전 그 눈은 검은 천으로 가리워지고 목자는 숨털 한 올을 뽑아 속주머니에 소중히 간직한다. 산자에게 건너간 울음소리 가슴에서 질척이고 가장 조용히 자기를 버려 안식을 얻는 양의 침묵을 본다. 양떼의 구름이 언덕으로 무리져 지나갈 때 두루마기 편지처럼 자꾸 도사리는 중얼거림들. 대신 초원을 한 뼘 더 자라게 하는 울음소리가 하늘을 펼친다. 만나고 싶은 얼굴이 생각날 때마다 나는 침상 캐시미어에 머리를 파묻고 싶었다. 천년을 흐르는 구름도 있었다. 양은 어디에 있을까? 야, 이렇게 해서 상을 받았네요. 네. 자, 멋집니다. 자, 큰 여수신문문학상 특별대상 수상작 홍시, 박덕은. 가지째 꺾인, 음악 나올까요? 음악? 홍시, 박덕은. 가지째 꺾인 감을 항아리에 넣어둔다. 그 순간 적막은 물관이 된다. 마음속으로 들어앉은 기억, 익지도 삭지도 않으면서 떫은 것들이 가슴 안쪽의 자리에 아린 불꽃 피어올릴 때마다 데인다. 혀를 지우는 시간이 길어지는 어느 날 우연히 눈에 띈 항아리, 그 어둠 한켠에서 서로를 어루만지는 연하고 물렁한 속삭임들이 들려온다. 느리디 느린 속도로 따스하고 환하게 타오르는 둥근 불씨. 당신과 함께 바라보았던 노을처럼 내밀하고 달디단 그리움이 저리 붉게 열리고 있다. 자, 오늘은 여기까지 하겠습니다. 자, 여러분 편안한 밤 되시길 바랍니다. 그리고 복 많이 받으시고요. 그리고 올해 내 전국구문학상 두세 개 이상 꼭 받게 될 겨 3년 내에 꼭 재산이 3배 이상 늘어날 겸 있습니다. 마무리로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리하도록 하겠습니다. 나와 보시죠. 네.